బాధలొచ్చినప్పుడే బాధ్యత ఇంక పెరగాలి, సమస్యొచ్చినప్పుడే సాహసాన్ని చూపాలి. బాధలొచ్చినప్పుడే బాధ్యత ఇంక పెరగాలి, సమస్యొచ్చినప్పుడే సాహసాన్ని చూపాలి. కనిపించని శత్రువుతో యుద్ధం, కబలించే కరోనాతో యుద్ధం. కనిపించని శత్రువుతో యుద్ధం, కబలించే కరోనాతో యుద్ధం. పగపట్టిన పురుగులతో యుద్ధం, మనిషి మేధస్సుతో కాలానికి యుద్ధం. నీవే ఒక ఆయుధం, నీవే వజ్రాయుధం, నీవే ఒక సమరము, నీవే గెలుపు తీరము. నీవే ఒక ఆయుధం, నీవే వజ్రాయుధం, నీవే ఒక సమరము, నీవే గెలుపు తీరము. నీకు నీవుగా ఆలోచించి ధైర్యం గుండే సమయము, పురుగులంతము చేసేందుకు విజ్ఞత పెంచే సమయము. మనిషి మనుగడ ఆపదలుంది, జాతి రక్షణ మన చేతిలో ఉంది. మనిషి మనుగడ ఆపదలుంది, జాతి రక్షణ మన చేతిలో ఉంది. నీవే ఒక ఆయుధం, నీవే వజ్రాయుధం, నీవే ఒక సమరము, నీవే గెలుపు తీరము. నీవే ఒక ఆయుధం, నీవే వజ్రాయుధం, నీవే ఒక సమరము, నీవే గెలుపు తీరము. మనిషి నుండి మనిషికి చేరుతుంది వైరసు, దూరం చెయ్యాలి. పురుగుకు లేని జ్ఞానం ఏదో మనిషిగా నేడు కనిపెట్టాలి. మనిషి దూరమే దీనికి మందు, లాక్డౌన్తో కరోనా కథము. మనిషి దూరమే దీనికి మందు, లాక్డౌన్తో కరోనా కథము. జ్ఞానం మన ఆయుధం, గెలిపే మన అభిమతం, చేసే ఈ సమరము చెయ్యి వైరస్ అంతము. జ్ఞానం మన ఆయుధం, గెలుపు మన అభిమతం, చేసే ఈ సమరము చెయ్యి వైరస్ అంతము. లోకంలోని దేశాలన్నీ సైన్స్ తోడుగా చేస్తున్నవి పోరాటం. వ్యాక్సిన్ లేని వైరస్ నేడు తెస్తున్నదిలే ప్రళయము. ఇంటి నుండి బయటకు రాకుంటే చాలులే, కరోనా విరుగుడికి జాగ్రత్తలు మేలులే. ఇంటి నుండి బయటకు రాకుంటే చాలులే, కరోనా విరుగుడికి జాగ్రత్తలు మేలులే. విజ్ఞత మన ఆయుధం, ధైర్యం మన అభిమతం, చేసే ఈ సమరంలో వైద్య సైనికులకు వందనం. విజ్ఞత మన ఆయుధం, ధైర్యం మన అభిమతం, చేసే ఈ సమరంలో వైద్య సైనికులకు వందనం. బాధలొచ్చినప్పుడే బాధ్యత ఇంక పెరగాలి, సమస్యొచ్చినప్పుడే సాహసాన్ని చూపాలి. బాధలొచ్చినప్పుడే బాధ్యత ఇంక పెరగాలి, సమస్యొచ్చినప్పుడే సాహసాన్ని చూపాలి. కనిపించని శత్రువుతో యుద్ధం, కబలించే కరోనాతో యుద్ధం. కనిపించని శత్రువుతో యుద్ధం,
కబలించే కరోనాతో యుద్ధం, పగబట్టిన పురుగులతో యుద్ధం, మనిషి మేధస్సుతో కాలానికి యుద్ధం. నీవే ఒక ఆయుధం, నీవే వజ్రాయుధం, నీవే ఒక సమరము, నీవే గెలుపు తీరము. నీవే ఒక ఆయుధం, నీవే వజ్రాయుధం, నీవే ఒక సమరము, నీవే గెలుపు తీరము.